폐렴, 천식, 만성기관지염, 폐기종, 만성폐쇄성 폐질환, 기관지 확장증, 폐섬유증, 폐암, 폐실질과 폐간질의 손상에 따른 기침, 가래, 숨참으로 고통스러우시다면 기침, 가래, 숨참 시술당에 도움을 청하십시오. 1차 의료기관의 따뜻한 도움에도 불구하고 2차 의료기관의 객관적 도움에도 불구하고 3차 의료기관의 뛰어난 도움에도 불구하고 5대 메이저대학병원의 탁월한 도움에도 불구하고 폐렴, 천식, 만성폐쇄성 폐질환 COPD의 만성기관지염, 폐기종, 기관지 확장증, 폐섬유증, 폐암 등으로 고통스러우시다면 동양한의원의 근원적 도움을 청하십시오. 즉, 폐렴에는 폐렴 시술당이 가장 효과적입니다. 천식에는 천식 시술당이 가장 효과적입니다. 만성기관지염에는 만성기관지염 시술당이 가장 효과적입니다. 폐기종에는 폐기종 시술당이 가장 효과적입니다. 기관지 확장증에는 기관지 확장 시술당이 가장 효과적입니다. 폐섬유증에는 폐섬유 시술당이 가장 효과적입니다. 폐암에는 폐암 시술당이 가장 효과적입니다. 그러나 폐렴, 천식, 만성기관지염, 폐기종, 기관지 확장증, 폐섬유증, 폐암 등의 폐실질과 폐간질 손상에 따른 기침, 가래, 숨참으로 고통스러우시다면 근원적인 폐렴 시술당, 천식 시술당, 만성기관지염 시술당, 폐기종 시술당, 기관지 확장 시술당, 폐섬유 시술당, 폐암 시술당 이전에 다급하게 기침, 가래, 숨참 시술당에 우선 도움을 청하셔도 되십니다. 왜냐하면 폐렴 시술당, 천식 시술당, 만성기관지염 시술당, 폐기종 시술당, 기관지 확장 시술당, 폐섬유 시술당, 폐암 시술당 등으로 근원적으로 치료를 도와드려 기침과 가래, 숨참의 호전을 느끼시려면 세포, 조직, 기관의 재생시간이 필요합니다. 따라서 폐실질과 폐간질의 세포, 조직, 기관 손상을 빠르게 재생시킬 수 있는 기침, 가래, 숨참 시술당에 도움을 청하시면서 더 많이, 더 자주 복용하시면 빠르게 기침과 가래, 숨참이 호전되심을 확인하시게 되실 겁니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양한의원은 균형입니다.